자, 여기 귀여운 녀석들이 있죠? 태어난 지 며칠 안 된 아주 귀여운 녀석들이죠. 화이트 아메 반탐. 저기 약간 회색 톤이 돌죠? 근데 근데 나중에 하얀색으로 바뀐다고 사장님이 말씀하시고요. 그 다음에 저 끝에 세레마 한 마리 있고요. 세레마가 요 녀석이죠. 요 녀석 세레마가 있고요. 요 녀석이 화이트 아메 반탐. 나중에 흰색으로 바뀐다고 하더라고요. 털색이 자라면서. 얘는 백색 옹자고 귀엽죠? 아이고 귀여워라. 지금 몇 마리인가요? 어머머 귀엽습니다. 물그릇. 그 다음에 여기는 지금 온도를 36도로 맞춰줬고 습도가 79% 뭐 이렇게 왔다 갔다 해요. 그리고 지금 요 안에는 뭐가 있는지 볼까요? 얘는 알이 맛있어서 넣은 제가 그 알에서 태어났거든요. 근데 아주 작아요. 자보하고 약간 섞인 거라고 하더라고요, 사장님이. 여기는 화이트 아메 반찬. 그 다음에 백색 옹자보. 약간 노란색이 약간 돌죠. 이것은 백색 옹자보. 그 다음에 이쪽은 버프 브라마 반탐. 반탐이라는 거는 사이즈가 좀 작다는 거예요. 버프 브라마 반탐. 발에 종모도 있어요. 아주 귀한 녀석이랍니다. 예쁘죠? 그리고 여기는 지금 알들이 있는데 아직 시간이 좀 남아 있어요. 이제 볼까요? 이거는 지금 홍자보, 뭐 세레마, 그 다음에 바둑자보 이런 식으로 이제 들어가 있거든요. 그 다음에 백봉오골개도 들어가 있죠. 엄청 귀엽죠? 네. 알들도 엄청 귀엽답니다. 나름. 그리고 37.5도를 맞춰주고 습도는 63%에서 한 70% 사이 맞춰주고 있어요. 65% 정도가 좋을 듯 하고요. 이게 뭔지 아세요? 이거는 이제 백봉들이 낳은 알이에요. 아주 작죠? 세레마도 지금 알을 낳고 있는데 요거는 이제 백봉이 초란을 낳은 거예요. 초란. 그 다음에 요거는 이건 이제 어제 낳은 거고 하루에 한 두세 알 낳아요. 기본. 이건 이제 오늘 낳은 거거든요. 약간 뾰족하죠. 알 모양으로 어느 닭이 낳았는지를 알 수가 있어요. 요거는 막둥이가 낳은 거네요. 동그랗죠. 아무튼 크지 않습니다. 백봉들이 낳은 알 3알이죠. 와, 귀한 알입니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 한 번 더 볼까요? 병아리들 귀엽죠? 귀하다. 한 10마리 이상은 지금 12마리 정도 예약이 들어갔고요. 지금 5마리 정도 남은 거죠. 12마리 정도가 예약이 들어가고 5마리 정도 남은 거죠. 근데 그 중에서 이제 5마리는 제가 좀 키워볼까 생각 중입니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 예약은 제 번호로 주시면 제가 부화시켜서 말씀을 드려요. 그러면 태어나면 데리고 가시면 되실 듯 하네요. 네, 감사합니다.